구독과 좋아요는 영상 제작에 많은 도움이 됩니다. 안녕하십니까, 새마을자동차입니다. 이 차는 그랜저 HG 하이브리드 차량이고요. 이 차가 또 하체 소음이 발생해서 부싱 교환으로 지금 구한 차량입니다. 이 차 같은 경우에는 YF 소나타, 그리고 K7 초기 모델, K5 모델, 하체 구조가 모두 같습니다. 네, 그 차량들도 소음이 난다면 이 차처럼 똑같이 부싱을 교체하시면 됩니다. 그리고 이 차는 지금 주행거리가 10만 8천 정도 됐는데, 부싱 교환할 때 아무래도 슈퍼 쇼바라고 하죠, 보통. 이게 소모품인데 얘도 같이 오늘 같이 교환 예정입니다. 그리고 오늘 작업하실 부싱을 한번 더 설명드리겠습니다. 롱암이고요. 네, 롱암에는 부싱이 이쪽에 잘 보이나 모르겠는데 이쪽에서 봐야 된다 봐. 네. 큰 부싱이 하나 있고요. 대부싱, 여기 소부싱. 네. 그리고 여기 볼 조인트 롱암. 그리고 앞에는 여기 활대 링크. 네. 그리고 여기 활대 고무. 저기 잘 보이죠? 이쪽에 잘 안 보여서. 네, 이거 활대 고무. 네. 네. 뒤쪽에는 여기 서스펜션 상부 부싱, 이게 한 양쪽 2개 있고요. 그리고 하부 부싱 이렇게 부싱이 여기 있고요. 그리고 어시스트 암. 네. 그리고 여기 트레일링 암. 그리고 여기 뒤에 보시면 뒤에 리어 쇼바인데 쇼바 연결되는 여기 쇼바 부싱이 하나 있습니다. 안에 이따가 아마 쇼바를 탈감을 보일 텐데 그 부싱이 하나 있고, 여기 필로볼, 네, 너클에 있는 필로볼. 그리고 여기 뒤에 스테빌라이저 링크, 여기 스테빌라이저 부싱. 네, 이렇게 교체할 겁니다. 로어암 대부싱 찢어짐. 신품 부싱의 탱탱함과 쫀쫀한 윤기가 느껴짐. 지금 탈거인은 잘 안 보이는데, 지금 보시면 이제 아까 교체한 부싱인데, 이 트레일링 부싱 지금 교체된 상태고요. 네, 그리고 이거 어시스트암 부싱. 그리고 아까 이게 이 쇼바 이렇게 붙는 건데, 네, 아까 안 보였는데 이 쇼바 지금 부싱 너클에 붙어 있어서 여기 필로볼. 보통 이런 부싱은 일반 업체에서 교환한 데도 있는데, 이 같은 경우에는 이제 너클에 붙어 있는 거라 작업하기 좀 쉽진 않습니다. 보통 어떤 분은 너클을 떼서 하시는 분도 계시고, 뭐 공구를 제작하시는 분도 있는데, 저희는 공구를 직접 제작해서 직접 공구를 보여줄 수는 없지만 저희는 공구를 직접 제작해서 쉽게 교환하는 방법입니다. 이것도 마찬가지로 똑같이 교체를 한 상태고요. 아까 처음에 설명드렸듯이 이 차는 지금 쇼바도 10만이 넘었기 때문에 오늘도 같이 하면서 같이 교환을 할 예정입니다.
네. 이제 프론트 부싱하고 리어 부싱을 모두 교환했습니다. 더불어 앞에 쇼크 쇼바, 이 쇼크 쇼바, 또 마운트 베어링까지 모두 교체를 했고요. 이제 더 이상 아마 소리 안 날 겁니다. 제가 마지막 시운전을 하고 차량을 이제 하겠습니다. 그럼 다음 영상에 뵙겠습니다.